వరంగల్ మదిలో భలే వంటి కార్యక్రమానికి స్వాగతం. ఈరోజు గుమ్మడికాయ హల్వా ఎలా చేస్తారో చూద్దాం. ముందుగా కావాల్సిన పదార్థాలు: గుమ్మడి తురుము 1 కప్పు, పాలు 1 కప్పు, పంచదార 1 కప్పు, నెయ్యి 1 కప్పు, యాలకుల పొడి 1/2 టీ స్పూన్, మదికే రెక్కలొచ్చినేమో, ఎగిరి వెళ్ళినేమో, నిన్ను తాకినేమో చల్లగాలిలా, అటుపై బదులు వచ్చేనేమో, నన్ను చేరినేమో, ఊహ కందలే నీ కొత్త వింతలా. నిన్నలోని నేను నాకు నేను కాను, నేడిలోడు కోరే పావురాయి నేను, పంజరాన్ని దాటి చిన్న ఆశతోటి ప్రేమలేఖలే పంపనా. సాలే పోరాయి తొందరంతా చూసలేరా వీరాసూరా, సర్లే గాని సక్కాని సుక్కా నీదేలేరా ఓ మగధీరా. సాలే పోరాయి తొందరంతా చూసలేరా వీరాసూరా, సర్లే గాని సక్కాని సుక్కా నీదేలేరా ఓ మగధీరా. ఇప్పుడు నెయ్యిలో బాగా వేయించిన గుమ్మడి తురుము పచ్చితనం పోయే వరకు బాగా ఉంచి, కొంచెం పాలు, పంచదార, యాలకుల పొడి అన్నీ వేసి, ఆ తర్వాత ఎవరు మ్యూజిక్ డైరెక్టర్ పెళ్లి చూపుల కంటే కూడా ఫ్రెష్గా ఉంది.